สับละแกะ สับละแกะ ผู้ใดแปลได้ก็แปลแหน่เด้อครับ สับละแกะเพิ่นว่า นี่เนาะ นี่ จักว่าแปลว่าหยังล่ะ เป็นภาษาผู้ไทยเนาะ ผู้ใดแปลได้ก็แปลให้ฟังแหน่เนาะ ศูนย์วัฒนธรรมหมู่บ้านผู้ไทย บ้านคำเดือยเนาะ ละบ่าวผู้ไทยเอ๋ย ครับ ตอนนี้ก็สิพาทุกคนมาเลาะบ้านผู้ไทยเนาะครับ บ้านผู้ไทย บ้านคำเดือย นี่เนาะ ตอนนี้ก็เข้ามาแล้วเนาะ นี่ แวะนมัสการพระเจ้าใหญ่เนาะ ไปเบิ่งดอกฝ้ายบาน แวะร้านดอกแคม ย้ายไปแนมกองข้าวใหญ่ งานประเพณีบุญเดือน 3 เนาะครับ แต่ว่าเดือน 3 ก็ผ่านมาแล้วเนาะ นี่ครับ เจ้าใหญ่อยู่พุ้นเนาะ เดี๋ยวครับ ให้เบิ่งตรงนี้ก่อนเนาะ นี่ ครกกระเดื่อง ครกกระเดื่อง ยังตำได้อยู่เด้นี่ เดี๋ยวนี้แล้วเนาะ ครกกระเดื่องเพิ่น มีเบิดเนาะแนวนี้ ของใช้ของผู้ไทยเนาะ ล้อเกวียน กงกำกงเกวียนเนาะ นี่ประเพณีบุญเดือน 3 เพิ่นเนาะ งานไขประตูเล้า เว้าพื้นผู้ไทยเพิ่นว่าเนาะ บ้านเพิ่นเอามาแต่ละหลังนี่ก็แต่เป็นบ้านจากหมู่นั่นหมู่นี่เนาะ เพิ่นเอามา มาสร้างไว้นี่ ให้คนมาเที่ยวเนาะ แล้วก็มาศึกษา นี่ล่ะ ภาษาสับละแกะ สับละแกะ ผู้ใดแปลได้ก็แปลแหน่เด้อครับ สับละแกะเพิ่นว่า นี่เนาะ นี่ จักว่าแปลว่าหยังล่ะ เป็นภาษาผู้ไทยเนาะ ผู้ใดแปลได้ก็แปลให้ฟังแหน่เนาะ นี่ก็ดงดอกแคม แกมป่าดอกเหล้า ณ ลานผู้ไทย เพิ่นว่าเนาะ เพิ่นว่านี่เนาะ บ้านแต่ละหลังนี่เนาะ โอ้ มันมีหลายหมู่เนาะ ในบ้านคำเดือยเนาะ บ้านใหญ่ ไปเบิ่งบ้านหลังนี้เนาะ ก็ไปเบิ่งบ้านหลังนี้ บ้านพ่อเป็นพิธีเนาะ บ้านหลังนี้สิเป็นบ้านอิหยังตรงนี้เนาะ ที่จริงแล้ว เพิ่นให้นักท่องเที่ยวมาเช่า มาเที่ยวแล้วก็เช่าพักได้เนาะ ค้างคืนได้ตรงนี้เนาะ นี่เนาะ นี่ครับ ถนนสายวัฒนธรรมภูไทย อีกหนึ่งในปฏิบัติการฟื้นฟูอัตลักษณ์ผู้ไทย ผู้ไทยเนาะ ของชาวผู้ไทยดำ ผู้ไทยคำเดือยเนาะ มาเบิ่งหลังนี้อีกหลังหนึ่งเนาะ กองตุ้ม จากบ้านกุดแข แขดอน อ.เลิงนกทานี่เนาะ มาร่วมแสดงในงานไขประตูเล้า บ้านคำเดือย อ.ชานุมาน แต่ละหลัง ไผสิมาเช่าพักก็ได้เนาะ เพิ่นให้พักอยู่ ช่วงนั้นนะ ที่มาเจอผู้เพิ่นดูแลเนาะ มื้อนี้บ่เจอไผ เพราะค่ำแล้ว อันนี้บ้านคำเดือยหมู่ 8 ตอนนี้เนาะ หลังนี่เป็นของคำเดือยหมู่ 8 นี่บ้านคำเดือยหมู่ 12 เนาะนี่ เฮาจะเข้าไปเบิ่งข้างใน ก็เป็นทางเข้าเนาะ เอาทางนี้ เอาทางนี้ซะก่อนเนาะ เลย คำขวัญบ้านคำเดือยเนาะครับ พระเจ้าใหญ่สักยมุนี ผ้ามัดหมี่ย้อมคราม บุญเดือนสาม ไขประตูเล้า ศูนย์รวมเผ่าวัฒนธรรมภูไทย วังน้ำใส แหล่งเรียนรู้ คำเดือยน่าอยู่ ทวยราษฎร์ใฝ่ธรรม คำขวัญของบ้านคำเดือยเนาะ อันนี้ โอ้ ครับ บ้านหลังนั้น นี่ดูใกล้ๆ ดูชัดๆ เนาะ เรา บันไดขึ้นเนาะนี่ ดูเถาวัลย์ดิ โอ้ย บักใหญ่เลยเนาะ พุ้นละ ขึ้นไปต้นบกพุ้นละ ตรงนี้ก็เป็นพื้นที่เพิ่นแสดงเนาะ มีงานมีหยังเพิ่นแสดงตัวนี้แล้วนี่ งานไขประตูเล้าเพิ่น เดือนสามพุ้นละ มันเดือนสามเนาะ พอดีตรงกับดวงอาทิตย์พอดีเนาะ ก็เลยมองบ่ค่อยเห็นปานใด บ้านทรงภูไทยเนาะ ข้างล่างพอดียกสูงเลยเนาะ บ้านทรงภูไทยนะ ไป ขึ้นไปข้างบน ดูข้างล่างก่อนเท่านี้เนาะ เพิ่นเฮ็ดฐานไว้แล้วเพิ่นมาวางเสา นี่เนาะ เอาไว้โชว์เนาะ บ้าน อันนี้เป็นวัด แต่บ่ได้เข้าไปเนาะ อุปกรณ์การแสดงเพิ่นมั่งนี่เนาะ แหล่งเรียนรู้วัฒนธรรมภูไทยเนาะ ไป ขึ้นไปดูข้างบนเนาะ อาจสิเร็วแน่เนาะ เพราะว่ามันค่ำแล้วมื้อนี้ ทางขึ้น ห้องนั่ง ห้องนั่งเล่น หมู่บ้านรักษาศีลห้านี่เนาะ ประตูเพิ่น ลวดลายประตูเพิ่นนี่เนาะ โอ้ เสาอีกต้นใหญ่ๆ เลยเนาะ ใส่แป้นเนาะ ใส่แป้นมุงเอา สวยงามเนาะ เสาต้นบักใหญ่ นี่ขาดบ่ได้ก็คือนี่แหละ ผู้ใดหิวก็นี่แหละ น้ำมันสิเย็นเนาะ มองลงไปเป็นสระน้ำ พู้นแหละ โอ้ มองไปทางเฮาเข้ามาพุ้นเนาะ เฮือนผู้ไทยแล้วนี่ ฟ้าก็ฮ้องฟ้าๆ ได้นี่ก็ได้ ฝนก็สิตกแล้วเนาะ ครับ สำหรับหมู่บ้านวัฒนธรรมบ้านคำเดือย ก็สิขอปิดไว้เพียงแค่นี้เด้อครับ เดี๋ยวคลิปหน้าค่อยเจอกันใหม่